여보세요? 거기 경찰서죠? 네, 맞습니다. 여기 강남구 땡땡동 반지하인데요. 누가 저희 집을 훔쳐보는 것 같아서요. 누가요? 그거야 모르죠. 직접 목격하신 건가요? 아니면 그냥 지켜본다는 느낌이 드시는 건가요? 여기 창문에 손바닥 자국 같은 것이 있고 놀러왔던 친구도 뭘 봤다고 해서요. 그러니까 직접 본 건 아니고 친구분이 보신 거네요. 네. 그리고 손바닥 자국이 네, 알겠습니다. 그 주변 순찰 한번 돌게요. 그게 끝인가요? 직접 보신 것도 아니고 누군가 보는 것 같다 라는 추측 때문에 여기저기 인력을 낭비할 수는 없습니다. 그냥 그쪽 주변 순찰을 좀 더 강화해 드릴게요. 아니, 네, 알겠습니다. 수고하세요. 아, 씨발. 그래, 우리나라 경찰이 그렇지 뭐. 아, 집주인. 전화를 안 받으시네. 주무시나? 아, 맞다. 친구가 봤다고 했지? 이 새끼도 안 받네. 집 가는 버스 안에서 잠자나? 아, 어떡하지? 그래, 우선 창문부터 가리자. 이 정도면 됐겠지? 아, 안 그래도 어두운 밤 더 어두워졌네. 잠은 잘 오겠네, 씨발. 에고. 나도 많이 늙었네. 그러게 왜 밤에 잠을 깨서 그런 걸 다 보고 그러나. 에휴, 이걸 또 어떻게 처리한다. 어? 이게 뭔 소리지? 위에서 나는 것 같은데? 잠시만. 이 건물에 나 혼자 살잖아. 집주인 할아버지인가? 뭐야? 문 여니까 아무것도 안 들리네. 이상하다. 분명 무슨 소리가 들렸는데. 거기 누구 있어요? 할아버지? 아닌가? 뭔가 자꾸 이상한데. 어? 뭐야? 누구야? 아무도 없네. 잠시만, 혹시 이 문 뒤? 아이씨, 깜짝이야. 학생. 아, 네. 잠시만요. 아니, 전화가 와 있길래
무슨 일 있나 해서 와봤지. 아, 저기 큰 방 창문으로 누군가 보는 것 같아서요. 아니 그런 거라면 신경 쓰지 말게. 그냥 동네에 좀 질 안 좋은 애들이 장난을 치는 걸 거야. 이런 데는 누가 사나 뭐 그런 거지. 몰래 들어오거나 나쁜 짓 할 애들은 아니니까 걱정하지 않아도 된다네. 아, 네, 알겠습니다. 그럼 난 가보겠네. 네, 조심히 들어가세요. 할아버지, 왜? 피가 어? 손에 피. 손? 아, 아침에 안사람 대신 요리를 좀 했는데 조금 다쳤다네. 반창고를 붙였는데 오다가 떨어졌나 보구만. 제가 반창고 드릴게요. 잠시만요. 아니야. 괜찮네. 집에 가서 다시 붙이면 돼. 난 이만 갈 테니 들어가서 쉬어. 어제 친구랑 늦게까지 노느라 피곤했을 텐데. 네, 조심히 들어가세요. 어? 이제 아무 소리도 안 들리네. 아까는 잘못 들은 건가? 아, 아닌데. 분명 들었는데. 무슨 소리가 났는데. 이 새끼는 아직도 전화를 안 받네. 아, 얘는 도대체 뭘 본 거야. 일어나면 연락 와 있겠지. 잠이나 자자. 잠시만. 집주인이 내가 어제 친구랑 늦게까지 논 건 어떻게 알았지?